華山下降走萬千，亭亭水草滿山岩。 金甲寶衣護華山，恩澤綿綿有人間。 奉了玉旨，安護華山。今日奉了蟠桃大會命別，應該馬上回轉華山。商議。 聖母有何吩咐？ 帶路回轉華山啊！ 聖母隨我來去呀！ 走啊！建昌啊，等𠊎哦！ 沈大哥啊，你較細義兜仔啊，你又食醉囉。 𠊎無醉，俗話講得好，酒不醉人人自醉。𠊎啊，𠊎係酒醉心頭地，你毋信？看哦！老弟，多謝你，多謝你，多謝你。 講麼个多謝咧？你商人素來就共鄉个人，此番一同上京赴考，一路之上互相照應，這也是應該的呀。 𠊎啊，就毋係讀書个料啦。𠊎个阿爸，強強喊𠊎做來去赴科考啊。啊毋過無相干，𠊎就當做啊，係來遊山玩水。 沈大哥，你仰般恁樣講話呢？ 哎喲，麼人毋知啊，𫣆莊中之肚啊，建昌，你啊，才思北斗，詩書滿肚。這擺个狀元郎啊，一定係你劉建昌。 啊，沈大哥啊！建昌本係壞命人，樂觀天性看世情，實在寒中心無愧，何必強求半自信？ 建昌，一路行來哦，行到𠊎當悿哦，腳又軟啊！你看，前面有一座廟啊，𫣆入來去休息下，正來趕路好了啦。 這也無妨啊。 無妨啊，無妨，入來去。 引狼追虎不嫌輕，流水砧沙逍遙行，縹緲華山似仙境。藏於古廟安人心。 哎，既然毋入來去，對該藏人心啊藏人心，你來去啦。 好啦。 悿到會死。 來去。院長啊，奇怪呢，𠊎兩個入來吼，這廟肚無見半儕人呢，這麼个廟啊？ 一路之上，𠊎有聽人講，這間就係華岳聖母廟，供奉个主神就係二郎神楊戩个老妹，也係華山个守護女神三聖母啊！ 三聖母？華山、虎山个女神。來來來來來。來來來來來，係毋係就東方這尊个神像？ 待我看來。美人啊，讚嘆啊，花中啊，仙啊，哎喲。阿那多姿啊，芙蓉眼啊，咿呀亂啊，親密啊，扎驚啊，耶那，哎喲。流露情絲啊，千萬千啊。 院長，院長，哎，院長啊！今日係食毋著藥个啊麼个？係毋係全無反應啊？ 曾大哥啊，你看，這位女神像，面貌生來沉魚落雁，平日繡花，讀書高貴。阿那多姿啊，分𠊎看著，深深被她所迷呀！ 你介意佢啊？哈！你啊！啊，你頭那都無發燒咩？食酒醉係𠊎呢，毋係你呢。你係毋係讀書讀到頭那壞忒去啊？為著一隻个畫中人啊，都該痴迷啊！ 她並非只是畫中仙啊！你看，這張个神像，𠊎劉月長讀萬卷書，行萬里路，居然會被她所動啊！可惜啊，可惜，佢係天上个神仙，𠊎係凡人。人摎神仙仰般相戀？哈，𠊎只是對牛彈琴吧。 你對佢恁痴迷係無？佢毋曉得，將這筆對佢愛慕个事情，寫到粉牆項，無定著佢雲遊四海轉來時節，看著會轉來尋你啊！ 哎，曾大哥，講得有理啊，一言打醒夢中人啊！ 有理啊！筆借你。 好，寫。準備。今朝暮間啊，聖母面，令人意外呀，思心翠蓮。今後是共花，勾大弦，嘆息花人啊，連天線。 唉，老弟啊，想不到啊，你為這个畫中人這款个痴迷啊！唉，時間無早囉，趕路囉。 啊，恁快啊？ 係啊。 師母啊，師母，𠊎對你一見鍾情，無法自拔。此番𠊎愛上京赴考，回去之時，𠊎會倒轉來看你一面啊！ 好咧，趕路咧。 好，來。 來。今日毋行。 行。 行。 來去。唉。 恭迎師母歸天。師母，一路辛苦，請師母休息吧。 雙兒， 在。 寶蓮燈放下，雙兒你後殿休息吧。 曉得了。咦，奇怪，師母啊，仰般大殿壁上有人題詩咧？ 到底係麼人啊？欸，欸！今朝無見，師母面，臨琴愛心翠蓮。 貌似共花，勾大弦，嘆息花人，連天線。 劉彥昌，你真是太天真了。詩句喲，就編啊編，讚美𠊎，好似美貌毋共儕。四面風翻漣漪，意亂情迷有情絲。醋動心弦翻心喜，聖人啊，仰啊般啊，結連哪裡啊？ 師母，你係仰般形咧？ 𠊎無事啊。 還講無事咧？師母啊，頭下𠊎看見你十分落魄个模樣。哦，𠊎知咧，莫非你動了凡心，合去壁上題詩个黃書生？ 欸，不准胡言亂語啊！ 奇怪，光天化日，仰般雷霆霹靂咧？ 可知實來！哎呀，不妙了！劉彥昌恐驚有性命之憂，所以隨𠊎後背追趕相救啊！ 曉得了。